সাহিত্য সম্রাট বেজবৰুৱাদেৱে কৈছিল, আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হওঁ। সঁচা পিছে আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, আজির অসমীয়াই নিজক নিচিনিলে অসমৰ হাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, জাতি উপজাতি রহনিয়া কৃষ্টি আকুয়ালি লই হইছিল সৃষ্টি এই মোর অসম দেশ। বিভেদ পরিহরি নিজ হাতে শ্রম করি দেশক ন গড়িলে এই দেশ হব নিশেষ, আরো মন বড় ভাগি সিগি যাব, আজির অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, প্রতি অসমীয়াই কি করা উচিত উপদেশ দিবলৈ নাই লাচিত, ডাঙর নহয় দেশত কয়ো মোর দুর্বল চিতিয়া মোমাই বোর, বোলা হেং দানধারি লাচিত নে থাকিলেও আগুয়াই যাবই লাগিব, ও নহলে অসমীয়াই অসমর মাটিতে নিজেই ভগনিয়া হব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, অসম মরিলে আমিও মরিম বলে কবলে কোনো যে নাই বলে আজি কোনে কয়। কোনোবা কাপুরুষক পুরুষ করিবলে জ্যোতি প্রসাদ যে আছে অসম মরিলে, আমিও মরিম বুলি কবলৈ শহীদও আছে, আজি অম্বিকাগিরির চিঁয়রক হেজারে হাতে কামে নবরূপ দিব, আজির অসমীয়াই সংগ্রাম নকরিলে অসমতে ভগনিয়া হব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, আনরে লগতে অসমীয়া অসমতে যদি হেনে বাছে বাৰু কতনো বাছিব, মোর আইক ভাল পাও বুলিলে আনর আইক জানো ঘিন করাটো বুঝাব, প্রতি অসমীয়া আমি ভাল ভারতীয় আৰু দূরণির পরা আহি লুই তর পাৰৰে মাটিক মাতৃ বোলা প্রতি ভারতীয় হল নতুন রূপর অসমীয়া, আমি সেইভাবে থাকিলেই হব, নহলে আমার রাজহার নাই বুলি বিশ্বই বরকে হাঁহিব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব, বিশ্ব প্রেম বিনন্দিয়া বুলি অনুভব করা প্রতিজন অসমীয়া তুমিও তো জানা এটি কথা, আপন মাতৃ অশ্রু